자꾸 생각나는 인생 고깃집. 참나무 장작 토벌에 연탄불에 구워먹는 맛이람. 주문 즉시 참나무 장작으로 약 900도 이상의 온도에서 토벌해주시는데 테이블에선 이렇게 연탄불에 한 번 더 구워먹으니 맛없어지죠. 불만 먹음은 숙성 통삼겹과 콩목살 그리고 오돌뼈까지 1차로 나온 둘 다 조합 세트인데요. 육즙 가득이라 그 맛에 반하는 중. 진장님 특제 멜떡과 함께 술술 들어갑니다. 자, 이번엔 2차로 나온 옛날 양념 돼지갈비인데요. 역시나 초벌 후 다른 불판으로 재시작해볼까요? 많이 달지 않은 양념 맛에 반하게 되는데 매콤해서 입맛이 올라오더라고요. 치즈, 옥수수, 계란 후라이에 다양한 해물이 들어간 대구매운탕이 기본 반찬이라니. 셀프바에 김치전 반죽이 있으니 꼭 저처럼 만들어 먹어보세요. 사이드 메뉴들도 입맛 돋우기에 한몫하는데 어쩜 하나하나 이렇게 맛있는지요. 물릴 틈을 안 주기에 아주 제대로 포식하고 왔답니다. 봄바람 맞으면서 인생 고기 맛집 맛보러 가보시는 건 어떨까요?